안녕하세요. 푸른하늘입니다. 군에 다녀오신 예비역 분들이라면 아마 군대에서 훈련하면서 날씨 때문에 힘들었던 추억들이 다 있으실 것 같습니다. 날씨, 그 참 극복하기가 쉽지가 않죠. 군대에선 특히나 또 날씨 때문에 뭐 훈련이 취소되거나 그런 경우가 많지가 않죠. 근데 여름 같은 경우는 제가 알기로는 일정 온도 이상이 되면은 훈련이 중지되는 그런 경우는 있는 것 같은데, 겨울은 글쎄 모르겠네요. 겨울에 춥다고 해갖고 훈련이 중지되거나, 물론 부대 특성상 그렇게 하는 데도 있는 것 같은데, 제가 군 생활했던 경험을 토대로 생각을 해보면 아마 그랬던 경우는 없었던 것 같습니다. 저 같은 경우는 이제 여름 하면은 이제 두 가지 추억이 있는데요. 하나는 정말 여름인데도 불구하고 너무나 추워서 이가 덜덜거렸던 추억과, 하나는 너무나 또 정말 폭염에 더워서 정말 지쳤던 그런 추억이 있습니다. 이제 추웠던 추억은 뭐냐면, 제가 이제 수액교육 받을 때인데, 사실 이제 수액교육의 수영은 실제 바다에 가서 하기 때문에 뭐 오전에 한 3시간, 오후 한 3시간, 그렇게 거의 한 6시간에서 많게는 7시간 가까이를 바다에서 보냅니다. 그래서 사실 이제 사회에서 여름이라고 하면은 좀 더 시원한 곳, 뭐 그늘, 에어컨 이런 곳을 찾아가겠지만, 저는 그때 저를 비롯한 그 교육생들, 함께 했던 그 전우들은 모닥불을 찾아갔습니다. 그리고 그때 교관 조교분들이 뭐 매일 피워준 건 아니지만 또 너무나 추울 때 같은 경우, 특히 비가 내리거나 좀 바람이 많이 불 때는 모닥불을 피워줬었는데, 얼마나 정말 추웠는지 여름에 덜덜덜 떨면서, 모닥불을 쬐고 있는데도 덜덜 떨면서도 그렇게 또 수영을 했던 기억이 있습니다. 이제 또 더웠던 기억은, 제가 이제 전역하기 한 3개월? 2달 정도 남겼을 때인가요? 국지도발 훈련이라고 해서 야전 훈련을 나갔는데, 이제 산악기동을 상당히 많이 했어요. 근데 이제 전투복을 입고 또 무장 메고, 그때 방탄조끼인가요? 하여튼 그걸 착용하고서 움직이게 되니까, 와, 이거 정말 그렇게 이제 착용하고 조금만 걸어도 정말 땀이 비 오듯이 내립니다. 그냥 그렇게 하고, 이제 또 수경을 또 야전에서 하거든요. 야전에서 수경을 하게 되니까 이거 어쩔 줄 모르겠다. 그러니까 그렇게 기동을 하고 힘들어서 이제 밤에 좀 편히 잠을 잤으면 좋겠는데, 또 산이다 보니까 산모기, 그리고 또 더위, 또 습도가 높다 보니까 잠이 잘 안 오더라고요. 그러다 보니까 이제 계속 피로가 많이 쌓였었는데, 그때는 폭염이 좀 되게 길어지면서 한 3일인가 4일차 때, 그게 국방명령인지 사령부 명령인지 모르겠는데 일괄적으로 훈련이 중지됐어요. 그래서 저희가 총 일주일 동안 그렇게 야전에서 훈련할 계획이었는데, 한 3일인가 4일째 지났을 때 철수했던 기억이 있습니다. 아마 그래서 여름 같은 경우는 일정 온도 이상이 되면은 훈련이 취소되는 그런 경우도 있는 것 같습니다. 근데 글쎄 겨울은 아닌 것 같습니다. 그리고 겨울 같은 경우는, 저희 부대 같은 경우는 이제 대관령에서 이제 훈련을 하거든요. 대관령에서 동계훈련 진행하는데, 거기 같은 경우는 평균 기온이 영하 무조건 15도 이상입니다. 좀 많이 추워진다 싶으면 영하 막 25도까지 떨어지는데, 이제 그 날씨에 대대 이제 독단이나 중대 독단, 뭐 정찰 훈련을 하게 되면 저희가 야전에서 수영을 해요. 근데 뭐 물론 요즘에는 이제 뭐 비박이라고 해갖고 뭐 이렇게 야외 나가서 겨울철이나 여름철에 이렇게 그런 야영을 즐기시는 분들이 있는 것 같은데, 그 당시는 정말 그게 야영이 아니죠. 정말 방한을 한다고 했지만 영하 한 25도 되는 그 날씨에 정말 단열이 전혀 안 되는 그런 A 텐트를 치고서, D형 텐트죠. 저희 같은 D형 텐트 쳤네, 맞아. D형 텐트를 치고서 거기서 잠을 자는 게 자체가 너무나도 곤욕스러웠습니다. 무릎도 얼마나 싫었는지, 그리고 막 볼부터 시작해서 정말 입이 돌아갈 것 같은 그런 추위를 경험했던 기억이 있습니다. 근데 지금 제가 제 군생활 경험들만큼 사실 육군, 또 공군, 해군에서 근무하셨던 분들 아마 많이 더우셨을 것 같고 많이 추우셨을 것 같습니다. 이 자리를 빌려서 1998년부터 2000년까지 저랑 동시대에 같이 군생활 하셨던 많은 예비역분들 고생 정말 많으셨습니다. 물론 저희보다 선배님들도 참 고생 많으셨고, 또 저희보다 후배님들도 참 고생 많으셨는데, 어찌됐든 그 시기에 군생활하셨던 많은 분들 너무나 고생 많으셨던 것 같습니다. 근데 이제 군대에서는 왜 그렇게 여름이 더 더웠으며, 그리고 왜 겨울은 그게 더 추웠을까요? 가만히 좀 생각을 해보면, 일단 마음적인 부분에 있어갖고 더 덥고 추울 수밖에 없지 않나 생각합니다. 왜냐면
밖에서 이제 사회생활을 이제 자유롭게 하다가 갑자기 이제 군이라는 곳에 와서 안 해보던 것을 해야 되고 또 그런 자유스러움이 좀 많이 단절되다 보니까 그러니까 이제 상대적으로 마음이 많이 위축될 수밖에 없겠죠. 그래도 군생활 하다 보면은 이것저것 눈치 봐야 할 것도 많이 있잖아요. 그러다 보니까 더 춥게 느껴지고 더 덥게 느껴지는 게 아니었나? 예, 그렇게 생각을 해봅니다. 아, 그리고 또 군에서 이 전투복 있잖아요, 전투복. 그러니까 저희 때는 이제 얼룩무늬 전투복인데 지금 이 전투복은 사실 좀 이제 신형 디지털 전투복이잖아요. 그래서 약간 통기성은 저희 때보다 더 좋아진 것 같긴 한데 저희 때는 그게 사실 이렇게 통기성이 별로 좋지는 않았어요. 그래서 그 군복을 입고 뭐 여름에 야전에 나간다든가 뭐 겨울 같은데 하면 그러니까 여름은 여름대로 더 그 군복이 덥고 겨울은 겨울대로 그 군복을 입으면 더 추웠던 그런 기억이 있습니다. 아무튼 이 군인들에 대한 처우들도 좀 많이 좀 개선이 되었으면 좋겠습니다. 지금은 물론 많이 좋아지고 있는 거로 알고 있는데 여기서 제가 좀 제 개인적인 생각인데 제가 영상에서 한 번, 두 번 얘기했던 것 같은데 그 보병의 전투 장비 있잖아요. 그러니까 개인 전투 장비. 그래서 뭐 방탄 조끼라든가 뭐 방탄 헬멧, 뭐 고글, 그다음에 이 전술 장갑 같은 거, 특히나 이 병기. 요 부분들의 좀 개선이 우리나라 이런 경제적 수준에 비해서 너무 좀 더딘 게 아닌가 그렇게 생각을 한번 해봅니다. 물론 군 생활을 길게 하고 나가지 않는 그런 부분이 있어서 투자를 안 하는 건지도 모르겠는데 어찌됐든 그 보병이 상당히 중요한 것 같은데 그런 신무기들을 도입도 하고 막 개발도 하는데 그 보병에 대한 투자가 제 생각엔 좀 많이 이루어지지 않는 것 같아서 좀 그런 것들이 좀 개선이 많이 되었으면 좋겠습니다. 좀 그래도 좀 더 좋은 장비로 훈련을 하게 되면 전투력 증강에 도움이 되지 않을까 생각합니다. 그리고 비용이 되게 많이 들진 않을 것 같거든요. 그 보병들의 그런 전투 장비 개선 비용은 사실 그건 의지만 있으면 물론 단기간 내에 할 수는 없겠지만 뭐 단계적으로 뭐 1년, 2년, 3년, 4년, 5년 안에 뭐 한다 해서 예산을 투입하면 충분히 가능할 것 같아서 복지 부분도 좋아져야겠지만 이런 장비 부분의 개선이 좀 잘 되었으면 하는 그런 바람이 있습니다. 군대에서 이 날씨 참 무시할 수 없죠. 그렇지만 군이라는 집단은 그런 날씨 때문에 뭐 전투를 안 할 수는 없는 거기 때문에 그런 날씨 또한 극복해야 되는 게 군인의 기본 정신이 아닐까 생각합니다. 지금 이 순간에도 대한민국을 지키고 있는 국군 장병 여러분 얼마나 고생이 많으십니까? 그 참 최전방 철책선에도 이 폭염에 또 겨울엔 또 여름엔 또 폭염, 겨울에는 그 추위와 싸우고 있고 또 후방에서 또 훈련하는 여러분들도 얼마나 힘든 부분이 많겠습니까? 근데 아무튼 여러분들이 그렇게 훈련하고 경계임무를 서주고 있기 때문에 저희들이 또 이렇게 일상을 보낼 수 있는 것이기 때문에 너무 감사드립니다. 그리고 건강한 군생활이 되셨으면 좋겠고 늘 파이팅입니다. 네. 그리고 제가 알기로는 육군의 GP에서 근무하셨던 분들 그 추위와 너무나 많은 그런 싸움이 있으셨던 걸로 알고 있습니다. 그러니까 거기 같은 경우는 뭐 영하 추웠다면 영하 막 30도 막 거의 40도까지 육박하게 떨어지는 걸로 알고 있는데 그 날씨에 경계 근무 서시고 그리고 뭐 제설 작업하고 그런 거 얼마나 힘들겠어요. 또 훈련은 훈련대로 하고 정말 고생 많이 하셨습니다. 제가 느꼈던 추위 그거보다도 아마 더 심한 추위를 느꼈을 것 같은데 정말 고생 많으셨습니다. 육군뿐 아니라 또 해병대, 해군, 공군 많은 예비역분들 군생활하면서 고생이 참 많으셨는데 또 사회생활 하면서 어려운 일 있을 때 그 군생활 추억을 좀 한번 되새겨 보면서 이겨냈으면 좋겠습니다. 지금까지 푸른과 구름TV의 푸른환이었습니다. 감사합니다. 필승!